మేడ్చల్ పరిసర ప్రాంతాల్లో ఎడతెరిపి లేకుండా కురుస్తున్న వర్షంతో జనజీవనం స్తంభించింది. తెల్లవారుజాము నుంచి కంటిన్యూగా మేడ్చల్, అల్వాల్, బొల్లారం, కొంపల్లి తదితర ప్రాంతాల్లో వర్షం కురుస్తోంది. లోతట్టు ప్రాంతాల్లోని కాలనీల్లోకి భారీగా వరద నీరు చేరుతోంది. పలు కాలనీల్లో డ్రైనేజీలు నిండి రోడ్లపై వరద నీరు ప్రవహిస్తోంది. రోడ్లపై నాలాల నీరు ప్రవహించడంతో ఇబ్బందులు పడుతున్నారు స్థానికులు. 2 రోజుల పాటు రెయిన్ అలర్ట్ తో ప్రజలు అప్రమత్తంగా ఉండాలని హెచ్చరిస్తున్నారు అధికారులు.